บ่สงก็ถามมาก่อนได้ยินอยู่ ได้ยินว่า บ่สงใจเอา บ่สง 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 จะถามใจเอา สำคัญเตียวเสียงคำคือหวานมาฝากต้อนมวลเจ้าจุดหนึ่งเปิดได้ ฝากต้อนเจ้อ พี่น้องไตเฮา กู้คน เจ้ออยู่แล้ว เจ้อกู้เจียนเฮาว่า เจ้อเปิดถ่อมเสียงตามแม่ ให้อยู่กินหวานกู้คน นะ ให้เป็นเสียงตามหลัง อ๋อ จำเสือค่ะ จำเสือค่ะ เพิ่งนั้น บ่สงค่ะ ลองเพิ่งนั้น บ่สง บ่สง บ่สงค่ะ ใจสาว บ่สง ค่ะ สปาเฮาออนกันมาถ่อมเสียงคำหวานหูดีถ่อมอันเป็นใจสาว ตีเบิ้งเฮา แต่มาฝากต้อนมวลใจถึงพี่น้องเฮา อยู่ถึงมวลใจอยู่แล้ว เจ้อกู้เจียนเฮาอีกละ ผู้ถ่อมผู้ยิ้มผู้ ต้อนน้องถ่อมเสียงคำหวานหูดีถ่อมใน เสียงคำตั้งชื่อว่า ไตคือเร็วเลยค่ะ ไตคือเร็วตั้งไหน เป็นเสียงคำหวานหูดีถ่อมเข้าจอมใจ อันเป็น เฮาห้ามมาว่าไตคือเร็วในไหน เพียงหนังเฮาว่าอยู่ตี้ใดอ่องใดอึ่งใดเมืองนั้นก็รับ หื้อพี่น้องไตเฮา หื้อผู้เป็น ตัวเป็นไตคือเร็วได้ไปว่า ไตเตอร์ไตเหลือ ไตเมาไตขวัญ เฮาฮับก็ตัวเป็นไตคือเร็วเหมือนกันนั้นก็ได้ เสียงคำคือหวาน เฮาว่าโฮมกันมาฮับถ่อมเสียงคำ แล้วพี่น้องไตก็เขาก็ถามว่าก็เจิญผู้เดียนความมาฝากต้อนคำห้อมกาห่มปะ เจออยู่เด้อ เมืองไตเตอร์คงสื่อพินเขาตั้งตะวินเขาห้อมกาจังมามีจิมเด้อ แต่คงยังไม่จื้อโปรเจกต์เขา มาเยี่ยมมาถ่วมคำห้องฝากต้อนบนใจเขาฐานใดๆ มีพี่น้องไตก็ว่า เสียงเฮา ขนัง เสียงใหญ่กาเฮาหา เสียงหังเคยใช้ฟังสมมุติเสียงแอนก็ได้ เป็นน้ำให้เฮาตึก เฮ็ด จ้ำเฮ็ดอันเหม่อเจ้าๆ เพราะว่ามีแต่ละ ถ้าอ่องใดเฮาหามีแต่โคมปลาตึกทุกโคทุกเสียง ปานบี ปลาห้ำเข้มคือใดครับ เฮ้อ พี่น้องไตก็เขาเจออยู่ได้จื้อโปรเจกต์เฮา กาห่มปลา อ่อนกันบอกเดมา อ่อนกันบอกเด อ่อนกันสั่งสอน เขาไป ผู้ทิ้งจากเขาจะไอ้แหลมเอกปลาจะว่าเขาตีอ่อนกันทิ้งให้มันเสียงดีเสียงหวาน เสียงคำก็ให้มันหวานหู เสียงต้านก็ให้มันเข้าหูเหรอ ใจอยู่ไหน ฮับเฮ้ย ก็ไหน พวกนั้นกับตามาเฮาซ้ำขึ้นโฮมกันมา ฮับเตียนขวาอันเป็นก็ถอมอ ปมาฝากตอนคำห้องบนใจได้ มาสงค่ะก็ถอมอ มาสงค่ะ มาสงเซฟ เซฟวัน มาสง ยังมีเชฟฝังเอาได้ไปลืมเนาะ หลังที่ฟังเอา สามสายจ้ะ สามสายค่ะ สามสายค่ะ เจ้า สามสายดีอ่ะ เอาค่ะ เจ้า ฝากคำ โดยฝากใส่ปันห้องม่านสังยี่อะนะ ฝากใส่ปันห้องม่านสังยี่เนาะ สิ้นตรงได้เมื่อไหร่ ได้ ค่ะ เสียงข้าม เปิ้นมีออกว่าจะดีอ่ะ เฮ้ย ใส่ปันห้องเอา เฮ้ย ใส่ติ้ว ใส่เสื้อ ซื้อสิ้นตรงได้เมื่อ เฮ้ย ผลนะ เฮ้ย เสื้อปีดังตัว ใจอยู่ ใจอยู่แล้ว เฮ้ย ออกว่ากันตัวมาว่าให้บ่ได้ลง ก็ว่า ไอ้ออกว่าสวัสดี เว้าดู ดีดู อันเดียวอันออกว่าสวัสดี สิ้นตรงไหนมา ดังอันนี้ ดีผลก็ยาสิบตรงกา จะลงอยู่เหินตาปันปีตุ้ย ลงเมิก หลังที่ฟัง ปังเปิ้นกบกูเนี่ย ใช่ เอาบ่ได้ใช่เดี๋ยวใช่เนาะ เอาค่ะ เอาค่ะ หมอสังฆาลำพ่อนะ หลังที่ฟังอ่ะ เอาค่ะ หมอสัง ฆา ไอ้วัน หมอสังฆา ออกว่าสวัสดีมา เฮาโด เฮา ปิ้วๆ ซื่อๆ เอาค่ะ เหมือนกัน เหมือนกัน ซ้ำสาเนาะ หมอสังฆา ใช่ปะนะ อันนี้ฟังเอา เอาค่ะ หมอสง เสียงคำหวานต่างจือว่า สิ้นตรงไร้เหม่อ ฝากต้อนบนใจถึง แผงหนังจาอินของเฮาว่ามาเหมือนกันเนาะ ชินตรงหลายมื้อไหน เฮาว่าตี้ออกว่าจาเด้มกา หอมปาเฮาออกว่ามา เฮาว่าตี้กันโตไหน เฮา กูกูกูคน มีหนุ่มมีเกี้ยวมกา หอมปายังมีสาวหางใหม่เฮา กูมันกูสนกากันโต เฮาผู้ใดเจอเปียวเจอเซอ เฮาผู้เอาจื้ออัน หางดีหางงามแผงหนังเสฝังเฮาได้เลย พวกกับเปียหลีเฮา ปีรองเตโก กูกูกูคนเฮาผู้ใดเปิ้นได้ เราเอาโคลุงตั้งใหม่เฮา เอกฟ้าฟิ่งทงเฮา เสื้อโคไตเฮาล้อเจออัน มีไว้ซ่อนเสื้อตกไม้เฮา เลออกเฮา ปีรองกูเอิงเสิงเมืองก็เปื่อยามไม่มันไงเจอเต้ อยู่แล้วเต้ายิน อยู่แล้วสือเพ่นเขาเจอเฮาโล บอกเลยกะเฮา ปีรองเดิมเมืองดอกเมืองก็ได้ยิ้มได้หันเฮาเปิ้นผู้ได้ฮู้ว่า ฟิ่งทงไตเฮา โคลุงตั้งใหม่ไตเฮา เอกฟ้า คำลัด คำต้านไตเฮา เป็นอันเย็นเก ซ้ำมีเปียงหยาตังกัดนั่นเนาะ เจอไหน เด็กดิกเคิกหลายกา อามิวไตเฮา เฮาหาเฮาผู้ใดจำโคลุงตั้งใหม่เฮา เครื่องกินตั้งแย้มเฮา กูเมียวเมียวล้อ เจอมีเคิกเมียวกา เฮาหาเฮาผู้ใด ซึบหอยตอยเงินกา โจยาวเขาเหิง เอาค่ะ อ่อนกันมาถ่อมเสียงคำหวานต่างจือว่า สิ้นตรงหลายมื้อ ปอยมนต์เจาะ เมื่อพวกเปิ้นเฮ็ดปอยมนต์เจาะ สิ้นตรงหลายเก่าปีกายนั้น เงินแทงเฮิงพัง เงินแทงเฮิงยอกเส เจ้อ เจ้อ หางเคยซื้อฟังโด โด โล โล ที่ทางโด เอาคำเจ้อเปิ้นอยู่เด้อ พี่หนนเชียนเจ้อเนี่ยมาปล่อยให้ของเตียนขวา โดว่าเปิ้นท่าถามอ่ะ ปัน สิ้นตรงหลายมื้อเปิ้น 50 ปียิบตุยอยู่ ปีเฮาเจิกอยู่ อับเตเลียบนางก็ นับส่วนเงินอ่อนคำคนทอง เอาค่ะ ยินจมค่ะ ยินจมค่ะ ปีรองเฮาเจออันอยู่แล้ว จื้อโปรเจกต์เฮา กูกูกูคนเนาะ ว่ากึ่งกินข้าวเอาไอ้เหรอ มันเป็นสังค่ะ เพราะว่าเฮา ข้านางยี่ฝางเอกปาอ้ายใจวันเฮา อึบต้องไอ้กำอ่อนเด้อไง คันปีรองเฮาเขาคันได้เจอจมเจอเซอแอ เป็นอันก็อันจี้ไล่เต้ๆค่ะ จี้ไล่อึบกำอ่อนหนึ่งเนาะ เพราะว่าปีรองเฮาถึงขิงยามกินข้าว ข้าวต้มสุกเอาไอ้ก็ ไอ้หอมผักเฮา มีผักเฮาหอมมาแอ เอาอ่อนกันกินข้าวแอ คันอ่อนกันถ่อมปา ถ่อมยิ้ม ถ่อมเสียงคำหวานอามิวไตเฮา ฝากคำต้อนมนต์ใจแก่นเช่นเฮาผู้ใด เดี๋ยวเสียว่ากินข้าวหวาน ซ้ำกันได้ถ่อมคำหวานเหมือนกันเนาะ เฮาผู้ใดเจอเปียวเจอเซอไหน เจอเปียวเจอเซอ หอมโก่งมือวันเนาะ เสียงคำหวานอันต่างจือว่าสิ้นตรงหลายมื้อ อันเป็นใจอ้ายสาวเมืองมาฝากต้อนมนต์ใจถึงปีรองเฮาเลยเด้ ถ่อมยาวกาสืบมาเฮาหาตีได้ยินถ่อมเสียงคำหวานต่างจือว่าสายโคไหนค่ะ สายโค อำฮู้ว่าใจจำทนในจังเติงอยู่แล้วจื้อโปรเจกต์เฮาหือ เป็นใจจำทนฝากต้อนมนต์ใจถึงปีรองเฮากูเอิงเสิงเบิง สายโคไว้ต้อนมนต์ใจถึงปีรองกูโก้ค่ะ เสอค่ะ จมเสอค่ะ เสียงคำหวานหูลี่ถ่อมใส่โค มนต์ใจถึงพี่น้องเฮากู้เอิงเซิงเมือง สบาซ้ำมีพี่น้องเอ้ยก็ตาเตียนขวาเข้าเลย จื้อโปรเจนเฮามา 2271899 ตี้มาฝากต้อนคำห้องมนต์ใจเฮา เฮาใจเออว่าเฮาฮับเตียนขวาเข้ามาเหรอ จะอยู่ในพวกนั้น เฮาโฮมกันฮับเตียนขวาต่างเด็กก็ถามว่าก็ได้ ถ้าหึงกับเอเดงอะไร เปื้อว่าเฮาว่ามีได้ ถ้าหึงกะค่ะ มีได้ เต้ายินเขามกาสัมปา มีดังได้สือพินเขา แล้วอ่องลัดตัวอ่องพินนนชี ก็โดยมีคนนำหลาย มันก็โฮมปัดเจออัน โปรเจนขวา 2271899 ได้ก็เดี๋ยวมีมานำหลายได้ ฮับเฮอกูคนหมู ยินใจเปื้อท่าเอเดงเนาะ ค่ะ อ๋อค่ะ มาสง มาสงก็ถามเอา อ๋อ มาสงค่ะ มาสง มาสง มาสงค่ะ จาวัน มาสง จาวัน จาวัน อยู่ดีกินหวานนะ สามสามเหมือนกัน สามีเชฟฝั่งเฮาไหน เป็นเรื่องเนาะ อ๋อค่ะ อ๋อค่ะ เอ๋วเป็น ลืมมาอ่ะ อ๋อ ใจยอดคำไหนค่ะ อ๋อค่ะ อ๋อค่ะ ยินดีค่ะ ใจยอดคำ เลยตั้งอันมีกินข้าวกุ้มกันเนี่ย ได้เยี่ยมถอมเข่ามาไว้ จบมาแล้ว จบมาแล้ว ใครฝากต้อนคำพ้องไอ้พี่น้องตังหมู่เจ ใครถอมมาอย่าไป ลองมองหึงว่าคำ อันนั้นเป็นจัง ขอยี่ฝากเขาไว้ดิ มีอยู่ มีอยู่ นั่นไหน ใจยอดคำ เตียวคำ อย่าให้ลองมองหึงในต้อนมนต์ใจถึงพี่น้องหมู่เจ พี่น้องหมู่เจ ไปโก้หมู่เจค่ะ อ๋อ ตี้ฝากต้อนถึงพี่น้องเอ้ยโก้ตังหมู่เจนค่ะเหรอ เจ้าค่ะ เจ้าค่ะ พี่น้องเฮาเจออันอยู่แล้วจื้อโปรเจนเฮาได้ถ่อมยินเสียงคำหวาน ฝากต้อนมนต์ใจห้อยกูกูกูกนค่ะ เหมยสงค่ะ ใจยอดคำ เหมยสงค่ะ เหมยสงค่ะ เหมยสง ใจยอดคำ เหมยสง ยินชมค่ะ เอาค่ะ เหมยสงค่ะ พี่น้องเฮากูถ่อมเฮากูกูกูกนเนี่ย อย่าให้ล่องบ้องหึงเนี่ย เป็นใจยอดคำเฮาเมืองขอน ฝากต้อนมนต์ใจถึงพี่น้องเอ้ยโก้ตังหมู่เจไหนค่ะ เจเนี่ยเนาะ อ๋อ ตังพี่น้องเฮากูกูกูกนเนี่ย เฮาตังหลายเลยอยู่ดีจินหวาน เจอปิวเจอซื้อไหนค่ะนะ เสียงเข้ามาดูที่ถ่อมข้อจำใจอันเป็นชีฝังทางนี้ เฮาฮ้องออกบอกเสียง อย่าให้ล่องบ้องหึงไหน ปองเจอปีใจลัดลูกเบอร์วัน โอ้คนบนเกิงดักน้อมยมจมไว้ ขอดปันปันมันเกิมน้องตองไว้เนอเจ้า อำปันเฮามันนอนมันผิวต่างลา ปองเจอปีใจลัดสองเตเป็นเต ปออย่าไว้ว่าปีจองคอยมาถาม โตเมื่อแล้วปอนมา สันปอมีหลายเลิน เลินนับปนกว่าเลินมนปอมาแทน ปี้เอ๋ยปี้ อย่าไปหานั่งทาหือ ถึงว่าต้องหักสอง มันถึกกันปอ บอกขึ้นหมอ ตอบขึ้นมาและใจเอ๋ย อย่าไปหานั่งเจออุ่นตามองหือ ปี้เอ๋ยปี้ ไหว้ปอกขึ้นมาก่อนดู น้องหอคอ เจอต้องมองปี้ปองเดิน โดยทางว่า ใจเต็มมากินคุ้มนอน สังคืนอ่ำ เหมือนความเจอปี้สังนอน เป็นจอมโกถ่อมเฮากูโก โกถ่อมโกเยี่ยมเฮากูโกกูก้อน เป็นอันเก๊กฮัก เป็นอันเก๊กฮักเสียงคำหวาน อันอย่าให้ล่องมองหึงแหม มนต์ใจถึงพี่น้องเฮากูโกกูก้อนนั่นค่ะ ยินจมพี่น้องเฮากูโกกูก้อน มีใจเจตนาปันแฮงใจค่ะ เอาหลังที่ฝังมาหึงหึงยาวๆนั่นค่ะ ยินจมขอบใจถึงกูโกกูก้อนค่ะ ให้พี่น้องเฮาถ่อมเสียงคำหวานหู หวานหูเอ้ยเหรอ เกยหวาน เพราะว่า ว่าหวานหูไก่ก็คันก้ม คุมถูกดีแม่นดี ก็แม่คันว่า เสียงลันหูลันใจ๋ในหื้อเป๋น เสียงหวานดีถ่อมคู่จ่อมใจ๋ อันปี้น้องเฮาคล้องปันนั้นหื้อได้ม่วนใจ๋กู้กู้กู้ก๊นแน่ กำคนเฒ่าซ้ำว่า เพราะว่าเจ้าอ่ำย่องของอ่ำกาเลยค่ะ เสียฝังว่าเต้ๆ เลย เสียฝังมันพวกอ้ายเปิ้นกับไว้ขึ้นสมจุว่าเจ้าอ่ำย่องของอ่ำกา ว่า เจ้าเนาะ แผงหลังตี้เครื่องรายการ อามิวไตเฮาเหมือนกั๋นไหน เพราะว่าเฮาฮักลูกเบไตเฮาตังหลาย ปุ้มย่องเฮาไหน อันว่าตี้เครื่องรายการ อามิวไตเฮา จังก้อย ยังหมูกาเฮาโดย่อง เฮา จังเฮาโดย่อง เฮาโดย่อง จังหมูกาไหน ว่าเขาลงตังใหม่ก็ว่า กำลัด กำต้าน กำฮ้องเฮาไอ้ลอ ผู้กัดก๊นกำว่า เพราะว่าเฮ็ดออกฝ่ายไตเฮาไอ้มา กำฮ้องก็ดี กำต้านก็ดี ลิกไลก็ดี ฝ่ายเลยก็ดี เพราะว่าเป๋นหนังฟิ่งทุงเฮา เจื้อคือเฮา ต้อนต๋าปี้น้องไตเฮาได้ เฮาตี้ได้ย่องโย เฮาตี้ได้ปันแฮง ปันหมากหัวใจ๋อยู่ค่ะ ปันหมากหัวใจ๋แฝงเสียงฝังมานะ เพราะนั้นเฮาฮักซับกับตำซ้ำกันโฮมกั๋นมา ฮับเตียนขอแทนไหน มีกู้ถ่อมเฮา อันเจออยู่ในจื้อโปรเจกต์เฮามาเยี่ยมกา โฮมปา ยังมีเจออันโปรเจกต์ขอมาฝากต้อนกำฮ้องม่วนใจ๋ได้ หางเคยเสียฝังก็โตไว้ใจ๋ไว้โค ฮับต้อนปี้น้องไตก็เฮาก็เวิงเสริมเมืองกู้กู้กู้ก๊น มาอยู่ในจื้อโปรเจกต์เฮา และพี่หนุ่มเชียว และอ่องลัดตัวเฮา มาฝากต้อนกำฮ้องกาไหน สำคัญเจอยังมีปาจำ โปรเจกต์ขอมาฝากต้อนกำฮ้องม่วนใจ๋ได้ เฮาว่ากู้กู้กู้ก๊น ไว้ใจ๋เย็น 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 ๆ เปิ้นถ่อม เปิ้นถ่อม เปิ้นถ่อมค่ะเหรอ หางเคยเสียฝังตี้ ไว้ใจ๋ไว้โค โจจ้าเอาเสียงกำเจออันฝากต้อนในมาป่อยหื้อ กู้ถ่อมมาขอกู้กู้กู้ก๊นเนาะ หื้อตังหลายปอได้ใจ๋ปิ๋วใจ๋เซอ เพราะนั้นกับตำซ้ำขึ้นโฮมกั๋นมา ฮับเตียนขอไหน เอาค่ะ มาส่งข้าวกู้ถ่อมเฮา มาส่งใช่ไหม มาส่ง มาส่ง ใจ๋สาวเตอร์เอา ซ้ำมันมีเสียฝังเอาได้ กูก็กูลืมเสียฝังอ่ะ กูบอกกูลืมเสียฝังกับปอกถึงว่า อาจจะมาตั้งขามาไปไหน อ๋อ เอาค่ะ มาส่งค่ะ มาส่ง นั่งอยู่ฝั่งเอา เอาค่ะ ใจ๋สาวเตอร์เมืองวันไหนคะเหรอ เช่นเมืองล่า อ๋อ เมืองล่า อ๋อ อ๋อ เมื่อกี้ถ่อมผิดกะอีกเดิง เสียงกำมันออกว่าตี้ฝากต้อนม่วนใจ๋จุดหนึ่งเผื่อในเจ้า ฝากใจ๋หมู่มันอยู่ดีจริงนะ ขึ้นอย่างมาส่งหน้าตี้ถึงกู้เซ็นจี้มากะ ถ้าพอกะดีมา ตอดเพชรตอดดำ เดี๋ยวผมเปลี่ยนตรงตั้งเสียงสิเดียวเองอะ จะอยู่ไหน หื้อปู้เหมือนกั๋นกู้กู้กู้เนี่ยเนาะ อ๋อค่ะ ตั้งแต่วันนั้นเขาจะเปรียบจะซื้อได้ สังได้องค์สองสาม ถ่อมสังได้บ้าน อ๋อค่ะ อ๋อค่ะ ยินจมเซอ ไหน เหมือนศพเหมือนเสียงเฮาว่านั่นเนาะ ต้องสองคู่อ่ะ อ๋อค่ะ มาส่ง มาส่งค่ะ ลำพันนั้น มาส่ง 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 เสียงกำหวานหูดีถ่อมเข้าจ่อมใจ๋ อันเป๋น ลางบอกกำสามเฮา ตี้มาม่วนใจ๋เถิงปี้น้องเฮา กู้กู้กู้ก๊น ตั้งจื้อว่า ออกว่าไหน เปื้อว่าปอเก้อจำออกว่าจ๋าเด้อ ออกว่ากั๋นตั๋วเฮามาเยอะๆ ไหน เสียงกำหวานหูดีถ่อมเข้าจ่อมใจ๋ หื้อ อันมาฮ้องกบอวยก่ายฝ่าย ฟิ่งทุงซ้อนซึบ อามิวไตเฮาได้ กูมิว หื้อเฮาว่า เจียวได้ต้องกึมต้องมั่น แก่นักเป๋น ลูกอ่อนเอเฒ่าเฮาเขาไหน หื้อปอได้ต้องกึมต้องมั่นไปนั้น มันได้หงหายกั๋นเนาะ หื้อเฮาซึบฮอยตวยเงินก่ะ เหิงยาว โตโจลูกปันหลานเฮาก่ะ เหิงยาวก๋ำผาค่ะ ออนกั๋นมาถ่อมเสียงกำหวานตั้งจื้อว่า ออกว่าไหน ก็ ออกว่ากำในตี้ว่าเจิงหือ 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 เอาค่ะ จมเสือค่ะ เสียงคำหวานฮูดีถ่อมออกว่าเลยค่ะ จำออกว่ากันโตก็ 10 ปลายวันเนาะ มีแท่ง 10 ปลายวัน อ๋อ มันเจอเลย จังหาสิน จ่าเลย จังหาเย้ากะ มีแท่งจำเคอ 20 ปลายวันเนาะ จังตี้ได้ออกว่า ก้อยว่า คำก้นเฒ่าว่าไว้ ออกว่า 3 เลิน อ๋อ เขาเลยว่า 3 เลิน สาวห้างเคิงอ่ำตันเลยค่ะ เนาะ เขาเลยว่า เจอตีเตล่าเฮิน เจอตีสังกันก็ เนาะ เจอเป็นจู้ฮักสายเปียงกันตีเตล่าเฮิน เมื่อเขาออกว่าก็ เขา 3 เลินในเมื่อเจ้าเปิ้นว่า สาวห้างเคิง สาวหลังเมื่อห้างเคิง นั่นปาตันในก็เปิ้นว่า เขาตีจอกบอกโตไล่แอ ตีเฮียน โคกูหลังกูเบล เจออันตีโตผ้า เจอเย็ดใบโตมันเจอเหรอ เจออันตี อมกาจอม กาถึงตีเจ้าผัวเขาเนาะ จมเสือค่ะ ก้อยว่าในกับปานย้ำจังเลย เพราะว่ามีหลายแอ 10 วัน 5 วันก็เฮียนตันน่ะเนาะ จมเสือค่ะ สปาเฮาอ่อนกันตีเลยมางิ้นถ่อมเสียงคำหวานอันเป็นลูกเลย สืบพินเขาเฮา ฝากต้อนบนเจอมาเป็น โหเจอไก่โข โหเจอไก่โข นะคะ โหเจอไก่โข อันเป็น ใจ เต้ายินเขา สืบพินเขา สืบพินเขาเขาเป็นฮะ ปาคีโจโหลแอ ตังหันโห จังกำหัว ปาคีโจโหล ถ่อมมาอับหวานเลย เผลอ ต้องไม่เข้าเต้ ก้อยว่ามันเป็นสังเหรอ เพราะว่าอยู่แล้วจื้อโปรเจนเขาเองก็เป็นคำห้อง ฝากบ้ายก็เลยฝากบ้าย เจออยู่แล้วจื้อโปรเจนเขามีคน 200 ปลายก้อยก็บ่ฮู้ว่าเป็นเผอฝากของเขา แล้วเขาอ่อนกันมาถ่อมเสียงคำหวานต่างจื่อว่าโหเจอไก่โขแอ อย่าลืมนะ อย่าลืมนะ โหเมมือเฮาเอกป้า โหเจอเฮา ต้อนถึง เฮาหาสี่โก้ สี่ก้น สี่โก้ห้าก้น ให้เจออันทิ้งจากได้เอกป้า พี่น้องเฮากูกู้กูก้น ให้เลยอยู่ดีจินหวานค่ะ เสียงคำโฮมกันมาฮับถ่อมไหน เจออันโปรเจนความกาโฮมบ้านอยู่ได้ จื้อโปรเจนเฮามาฝากต้อนคำห้องมวลใจได้ ฮับเฮอกูกู้กูก้น บ่หมดป่วยใจกลางหวังใจเย็นโฮมกัน เปิดท่าสิกำ เปิดท่าเอ็ดอ่อนแดงเนาะ เปิ้นว่ามี พี่น้องเตโกเฮา อยู่ในจื้อโปรเจนใน เป็นหลายอ่องหลายตี หลายอ่องหลายตี แล้วสืบพินเขาก็มี แล้วเต้ายินเขาก็มี แล้วเมืองไต้เต้าของ แล้วเต้าของยงไม้ แล้วจื้อโปรเจนเฮาก็มี สำคัญ มีโปรเจนของมาฝากต้อนคำเฮาก็มี เปิ้นว่าห้ามบ่จึ้งกันกะเอ็ดดังไหน ไว้ให้กูกู้กูก้น โม ไว้ใจเย็นโฮมกันเปิดท่าสิกำ ใช่ค่ะ เหมือนเพียงเขากะเข้าป้อยในไปขนตังอะ มันทำจึกกันในอินค่ะเหรอ เสียงคำ โหใจไก่โขไหน จบมาทุกคู่ อันย้ำในเฮาว่าติดมาตั้งใครได้เหมือนกันเนาะ ค่ะ แนวก็ถ่อมตังไหน พี่น้องเฮากูเองสื่อเมืองกูกู้กูก้น เจออยู่แล้วจื้อโปรเจนเฮาเหมือนกัน โฮมป้า เจอโปรเจนของมาฝากต้อนคำมวลใจได้ไหน แล้วจื้อโปรเจนเฮา แล้วพี่หนนชีอ่องนัดตัวเฮาได้แก่นเต็มบนบนเซ่อเซ่อ เจออยู่แล้วสืบพินเขาเหมือนกัน โฮมป้าได้เต้ายินเขาเฮาได้ก็ต้องมีพี่น้องเฮาดำไร มาเยี่ยม มาถ่อม มาฝากต้อนคำมองได้ บางเจ้าก็ฮ้องกิ๋นข้าวเหรอ บางเจ้าก็ฮ้องกิ๋นข้าว บางเจ้าก็ บางเจ้าสมา เขยเสียฝังฮ้องคำเนี่ย บางเจ้าว่าสมาฮ้องคำ อาจจะวันก็หมดทิ้งตันนะ ว่าหมดทิ้งห้อง เสียฝังตัว ทิ้งห้องก็ได้ ทิ้งตันก็ได้เนี่ย คำขี่โค้งว่าเห็นดูว่า เสียงต้านนังหวานสิเสียงฮ้องไงล่ะ เป็นเบลไอ้ใจวันนี้ค่ะ อาจจะมันฮ้องคำเหมือนเสียงไห้ ต้านมาแต่มีความอยู่ เพราะนั้นเอาค่ะ เจมใกล้เสียฝังว่าอยู่เด้อ เลยสืบพินเขาเฮามีใจไอ้โซไหนค่ะ ฝากต้อนคำมาต่างจื่อว่า หันบอกกี้หอมท้าเจอเปียงกู้สายเก่าเลยค่ะ จมเสือฮับต้อนคำเคย เจอถึงกู้เปียงสายเก่า เสียงคำมาโดยที่ถมอันดับแรกว่าถมมีจุดอะไรเป็นคำเขียว เป็นอยู่แล้วสืบพินเขาพินเดินชีเฮาเนี่ยได้มีพี่น้องมาฝากใจโซ มาฝากต้อนมวลใจถึง อันว่าใจถึงกู้เปียงสายเก่า ทางเด กู้เปียงสายเก่า จู้เก่าอะปอ จู้เก่า ว่ากูทางเตตีบ่มีอยู่ในเนาะ เพราะว่ามันมีจู้เก่าเตะ ยังจังวาวในเนาะ เสียงคำหวาน ผมกันมาถ่อมคำเขียว ใจถึงกู้เปียงสายเก่า เสียงฝังเอาแต่ยัง เตอพี่น้องแต่ก็เขาย้อนหมักหัวใจ หมักต้นอุ่นใจเขาไหน หมักหัวมีมืออุ่นใจเหมือนสง เสียงคำเขาว่าอยู่ที่ฮับถ่อมในก้อนไหน อันเขาฮะ ก็ตัวคุยอยู่แล้วจื้อปูเจียนเขาเหมือนกัน หุมป้าอยู่เด้อ พี่หนุนเชียวเขาว่ามามนมนเซ่อเซ่อ หุมปิ๋วหุมเซ่อไหน ตัวกัน ให้กูกูกูกนบ่ได้เก๊กเจอจมถ่อมกา เพราะว่าตั้งหลายอังเคยใช้ฟัง ปาเหตุได้ถูกเจอถูกโค โก้ถ่อมเฮา กา โก้เยี่ยมเฮาไหน มีเลยว่า เฮ้ย มาสั่งถึงเสียกำ เอาค่ะ อยู่แล้วจื้อปูเจียนเนาะ มกา แล้วพี่หนุนเชียว แล้วเต้าอินเขาเฮาไหน แล้วสืบพินเขาเฮา มีพี่น้องแต่ก็มาฝากต้อนคำห้องบวนใจลำไหล ปลายป้า ซ้ำยังมี กูถอมมาปูดเนี่ยขวา 2271899 มาฝากต้อนคำห้องบวนใจได้ไหน คนฝากต้อนก็มี คนหยอกบนหยอกโขก็มีเหรอ ฮะ สิฟังอ่ะ บ่ใครโขโข เขี้ยวมาแหลมสองทัน บ่หันมา ตั้งสองขี้ เดี๋ยวเลยนะ เพราะนั้นกับตั้ง ฮับเตียนขอแทนไหน หมอสงข้าวกูถอมเอา มาส่งใจมัน มาส่ง ค่ะ มาส่งค่ะ ซ้ำปามันยังมีเสียฝังเขาแน่ไปเริ่มเนาะ ตั้งเสียฝังเหรอ ตักค่ะ เสียฝังไหนค่ะ มาส่งค่ะ ใจอ่านไหน ใจอ่านเมืองวันเฮา ซ้ำมันเตียวเสียงคำคือหวานมาฝากต้อนมวลใจจุดถึงไปไหน ฝากจุดถึงใจส่วนเสียงเมืองวันมาหนุ่มเหมือนเนี่ย อ๋อ ใจ สายซ้อนเนี่ยเนาะ สายซ้อน แต่ส่วนเฮาก็เหตุการณ์เนี่ย มันผมดูความเคยฮะ มันจะอยู่เดอเซีย ยังเก่าเสียเกิน แต่ว่า ยังอยู่นะ มี ยังอยู่เนาะ มีอยู่ไหน เพราะว่าใจเอา ผู้ใดเขามาฝากต้อนคำห้องมนต์จำกาหุมปาเฮาอยู่เลย เวยสิน แล้วพึ่งเยอะเช่นเฮาว่า ก็เดี๋ยวฝากปันอันว่า อ่องเยี่ยมอ่องตัวเองไหน ว่าตั้งไหน ใจอ่านเอากิ๊กเจอจมเยี่ยมจมถ่อมก็ไหน ฮับให้เข้าเลยจุดโปรเจกต์เฮามา มนมาเซอร์ตัวกันเลยเนาะ อ๋อค่ะ ตัวอยู่เราเดียว ตัวอยู่จุดโปรเจกต์ตัวอยู่เดียว ตัวถ่อมเอง ยินจม ยินจม อะไรหันกันเนาะ อะไรหันกันไหน อะไรตั้งตัวกันเนาะ อ๋อ จมเซอร์ค่ะ ห้องไหนเสียงคำคือหวานเฮาโฮมกันมาถ่อมเนาะ เสียงคำหวานหู เสียงคำหวานหูใจเกิ่งอันต่างจือว่า เย่ฟาง ต้อนมนต์ใจถึงพี่น้องเฮากูโก้ค่ะ ออกยันตี หน้าต่างพักตูเฮินเยมา ผัดยันลูก แม่เก่ามาอยู่เมืองไกล กอบลอยต้องจันตึดผัดยันสู่เฮา มาไกล ใครจะถึง ส่งหน่อลูกหญิงเก่า อำไปฮู้ เมื่อลาเตไลวายปอ เพิ่นหน่อ ใครอยู่โฮม กินข้าวกุ้มลูกแม่เก่า เก่าสู่ต้องกวนตาเจียวโฮบ พี่น้องเฮาไต้ก็เฮากูเสมอกูกูไหน อยู่แล้วจื้อปูเจียนเฮาได้พี่น้องทั้งหลาย เอาว่าห่มถ่อมเสียงคำคือว่านั้น ต้นมนต์ใจไหน เผลอไปเริ่มแพงไหนจำก็ใช้ฝั่งเลนเนาะ อันว่า ติ๊ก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  ตอนปันอัน โห เร็วมือแหละ เร็วมือเลย ฝากหัวใจ ฝากต้อนมาหาเอ็นค่ะล้อ อย่าเอามาเข้าหน้า จังอย่าเอาหน้าเฮินหน้าลู่ยาย เย่ฟังนางนางลีแม่อ่อนปี อย่าเปไหมเจ้าจอมปีอยู่ตี้ไกล อำหึงปี เตไหวปอกขึ้นมาอยู่โฮม ไว้เจ้าลุมลาส่องหน่อลูกหญิงหานา เนี่ย พี่น้องไต้ก็เขาก็เสมอกูกูเจออยู่แล้วจื้อปูเจียนเฮาได้ ใจหมอหลังสาวผมกับโปรมมีกี่มีเจมเท่าหลุมสามปานยิงใจ ฮับต้อนกูกูสิกาม เจอเป็นเจอเหลโหมีมือมกาหมปาเจอต้อนปันเจออ่อนไหน เจอมาได้ แก่นตี้จมเซอตี้หลังว่าเนาะ เป็นอัน เป็นอันมากำมาจอยมา โสยร่องอังเคยใช้ฝังเหตุการณ์ ดึกได้อันอยู่ใต้เฮา ฝ่ายการฝากต้อนคำมามวลใจเหมือนกันใน ฝ่ายป้าอันว่าได้คือรายการอยู่ใต้เฮา ผู้ใดสปอร์ตเงินกะโจยาวเขาหึงใน เฮากูกูกูคนมากำมาจอยมาเจอเปิดใจห้อยมองจุถึงใน แก่นเต้จมเซอเต้ดังว่าเนาะ เอาค่ะ หมักหัวใจก็ตีต้อนปันปีร่องเฮาเขาค่ะเหรอ ใจอยู่ในพวกนั้น กับตั้มเฮาโฮมกันมาเตียนคอ อันเป็นกู้ถอมอ ผมมาฝากต้อนคำมามวลใจในไหน หมอสงค่ะกู้ถอมอ หมอสงค่ะ ปล่อยเอาละ หมอสงค่ะกู้ถอมเฮา หมอสง หมอสง ก็ได้ยินอยู่ เอาหมอสงใจวัน หมอสง หมอสง เจ้า สงค่ะ แต่เรานี่เนาะ จนถาม เดี๋ยวเสียงคำคือหวานฝากต้อนมวลใจจุดหนึ่งบ่ไหน ฝากสู้ถึงพี่น้องเขากรุงซึ่งเบิ้งเอ่ย แถวย้ำชิงเสียวเข้าเสียวลำมาก็ ให้ได้ป้นฝน แฝนได้ย้ำเนาะ อ๋อ เพราะนั้นเกิ่งดีฝากขิงเซอร์มักเบิ้งเต้ไหนค่ะ แล้วสัมพันธ์ลักฮักแก ลักฮักเจ้าฝ่ายเลยเลย ปีหลังเขาก็สวย ลักฮักฝ่ายทุ่งเมานะว่ะ อ๋อ ลักฮักฝ่ายทุ่งเมา เข้าเขามาเซลเข้าตังช่วยดี ตังเมืองเมา อ๋อ ลักฮัก ฮักเลิศเจอแล้วล่ะ จะไปกะเฮ็ดเต้ๆ หรอ ลักฮักเจ้าสาวทุ่งเมา ฮักดีวงดีเวียงก่อนแล้วล่ะ ปอกคันเฮินก็หรืออะไรฮักดีฮักนกเขาค่ะล่ะ อ๋อ ก็เบอร์เขา เขาเป็นโปห้าง สองนี่มีห้าง โปห้างแล้วอย่าเป็นลักฮักอ่ะ ฮักก็ฮักเต้ๆ อ่ะ ฮักก็ลมบอกค่ะเหรอ บ่ฮักก็ลมบอกค่ะ เจ้าไหน ไปเพียงหนัง เลยคำเฮาบางปุ๊กบางเคอฮ้องออกมา ฮักกันขึ้นในกันนา สังว่าไปเฮาได้เป็นเนาะ เพราะว่าฮักเปียงกันเด้ ก็ลมบอก เพราะว่าฮักสังว่าฮักก็บอกไหน เพราะนั้น ลักฮัก ลาไม่เฮาเสียงโฮมกันมา ลักฮัก ปองว่าออกว่ากันโตมา เฮาว่าจังโฮมกันมา เฮาก็ได้เป็นกุ๊กเป็นจูนะ เฮาจังก้อยเมา จังก้อยมา สังว่าฮักก็ลมบอกโดอ่อนแน่ เอาค่ะ เหมาะสมค่ะละมั้งนะ เหมาะสม เหมาะสม แนวพี่น้องของทั้งหลาย สายคำอันเสิร์ชว่าลักฮัก เฮาว่าโฮมกันมาฮับถมจิมไก่ ชีฟังเอา มาถามกูถามว่าอันเป็นใจเล่าลิ้นเนี่ยเนาะ อ๋อค่ะ ใช่ค่ะ อยู่เวียงเมืองเมา อยู่เมืองวันซ้ำกะเหตุการณ์เมืองเมาเลยค่ะ เหตุการณ์เมืองเมา เหตุการณ์เมืองเมากะเซลเข้าเซลล่ำ ใจเล่าลิ้นเนาะว่าย้อนสัวไปอะไรยำเจ้าฝน เฮาบ่ได้เซลดีเซลงาม เซลมักสักสาร เซลมักสักสารเนี่ยเนาะ อะไรเป็นเข้าแบบบางโฮงโป้ง เซลเซลเข้าเลยเยมา กูเพิ่นกูเยเนี่ยค่ะ สายตาเฮาหายังแม่นยากัน พ้องแก็บกำโกน หูเจ้าใจเฮาต้องนึ่งมากำเหลว หันสู่ยุ่มจูตอนปันตางอุ่นใจจูปี น้องเอ๋ย คำเนออกเนอจอกเจอ คิงเมื่อนอนก็ใจอำนอนใน มามีเนอตา อยู่อยู่วันขึ้นก้อยหันมานางเยา อยู่ยานก็เมืองหัวตังฮักห้ามจำเลยก็อยากใจเอ่ย ได้ลืมเมื่อไรน้องเอ๋ย โอ้ ลักฮัก ลักฮักในไปมากินเจอ คุยและซบซับกันดีเนอนักสิงโกย โอ้ ลักฮัก ลักฮักในไปมากินเจอ คุยและนักทบกันดีอ้องเปิ้นนำหันไหล คุยและนักฮักกันดีเนอเจอเพิ่มมัน เมื่อปีห้องเพลง เจอนิ่มเศร้าเย็นน้องมาตอนหมอ เหตุใจเฮาวนสนสันจอมเมื่อนาน คิงเย็นค่ำคืนหาสองก็เลยฮักเดียวเสอจอมกัน ใจเออ เดลืมในคืนสีคำมา โอ้ ลักฮัก ลักฮักในไปมากินเจอ คุยและซบแซบกันดีเนอนักสิงโกย โอ้ ลักฮัก ลักฮักในไปมากินเจอ คุยและนักทบกันดีอ้องเปิ้นนำหันไหล แล้วพี่น้องเขาก็ถามเอาตั้งเจอ เจออยู่ในจุดประเจนเขา พี่น้องแต่ก็กูกูกูคน เจมก็เชฟฟังว่าบี พี่น้องเขา อาจจะมันว่าสัง โฮลิดกันโต มือออกบ่าค่ะว่ะ อาจจะมันยังประกาศดูหมวกเลย ไปว่าตีโฮลิดนั่นเลย เน่ เป็นไตกู้ค่ะโย ว่า ให้ใจเขาโฮลิดกันโต อาจจะวันเขาโฮลิดกันโตตอด ยังปามหมอ ยังปามหมอ แล้วเขาเลินยังไงดีเขาฝึกเหรอ เชฟ จึงแค่เชฟฟังว่า แล้วเอาเขา เพราะว่าเขาจื้อปมเมียนไก่เจ้าไก่ได้เชฟฟัง ปกติมาเชฟฟังดีไว้เจอไว้คนจุดจะสอนอยู่เลย อาจารย์วันก็ดี ไว้เจอไว้โค ไว้เจอไว้โค มา ตุ้งฮับ กูยาม กูยามไหน ซ้ำขึ้น มีแล้ว เต้ายินเขาแล้วพี่หนุ่มเชียวได้มีปี้น้องเขา มีแต่ก็มาฝากต้อนสิงคำ อันว่าสาวเมห้างไหน สาวเมห้าง สาวเมห้างเนาะ เขาหากลับตามาซ้ำขึ้นโฮมกันมาถามเสียงคำคือหวานสาวเมห้างอันขิงย้ำ ฝากต้อนคำห้องมนต์เจอเขา มีโจ้ เวลามาลิดเขา มีโจ้ 6 มาลิด 6 มาลิด ฝ่ายกองโป้ ฝ่ายกองโป้ได้ มี 6 มาลิด เพราะว่าตั้งไหน ตี ฝากต้อนคำห้องกะ โฮมบ้าเฮาหาอยู่แล้วพี่หนุ่มชีได้มา ฝากต้อนคำห้องได้ สืบพินเขา สืบพินเขา เต้ายินเขาอะ มันอยู่ได้มาหึงอีกเดือนก็เพราะว่าแล้วฝ่ายกองโป้เลย มันถึงขิงกันไหม มันบ่ขาด เปลี่ยนครับ มันบ่วัน มันบ่กวาดแถวตั้งครับ เขียนว่ากวาดแถวตั้ง มันบ่เวียนปุ้นกันนะ ก็ว่าเฮาอยู่แล้ว สืบพินเขาเฮา ตั้งแล้ว เต้ายินเขาเฮา เฮาหามาเฮ็ดจื้อโปจะนะ ว่าเดี๋ยวไว้เขาจะมัน เฮ้ย ปี้น้องเขาแต่ก็เขาตั้งไหน เพิ่นไปกี้เป็นมั่งนะ เฮาว่า ผมกันวับถมเสียงคำคือหวานสาวเมห้างเอ๋ เอาค่ะ ทางที่จะอยู่ได้สืบโปรเจกต์เฮาได้ ปี้น้องเขาตั้งไหนก็โต เยี่ยมโจตัวหันหางก็เสียฟังบางบอกบนลักหลงกลุ่มกันเนี่ย อาจารย์มันชอบเสียบสังลาก็เสียฟังกลุ่มกันสัง เสียฟังว่ามันแค่ห้องจอมคำเนี่ย เสียฟังว่าเข้าห้องจอมคำมาถามอาจารย์ว่า ไข้เฟิก ไข้เฟิก จังจะไข้ห้อง เป็นไข้เฟิก เสียฟังมันถามว่าลักหลงถามว่าไอ้ ออกเสียงก็อีกนึงก็ได้แหละ ก็ว่าได้อยู่ ก็อันเสียงเสียว เสียงหวาน เสียงดีถ่อมให้ ออกจอมกันดี ดีว่าดังเป็นสางเนี่ย เป็นนักดมซบแซบละ เอาค่ะ ทางมีปี้น้องถามมาว่าใคร่ถ่อมเสียงคำใจ๊สุนจินนะคะเหรอ ใจ๊สุนจิน เสียงคำใจ๊สุนจินอยู่เองห้างเขอ อ้ายใจวันได้ยังไปมีไหนค่ะ ยังไปมี เพราะว่าใคร่ถ่อมไหนก็ปี้น้องเขาอ่อนกันกะ ตุ้ยตังเต้ายินใจ๊สุนจินค่ะเหรอ เขาไอ้มันบ่ใคร่ป่วยเขาโย ได้ยินว่าปอใจ๊สุนจินฮ้องไอ้ มันบ่มีฝนไอ้ค่ะ ก็บ่ปี้น้องเตเขา ตึกปัดเข้าเซลเข้าไอ้ค่ะ เจมใกล้ตั้งหลังมาแล้ว เสียงคำหวานใจ๊สุนจินเขาไหน เปิ้นว่า แล้วอ่องเขาเป็นอ่องกัน ห้องปล่อยเสียงหางเสียงเขาเหมือนกัน เพราะว่าเขาที่ปล่อยเสียงคำ อันเป็นหัวคำ เขาฮ้องออกหมวกเสียงก็ได้ เขาโดมบีบ เอาคำเขว่าโดมบีบ ปั้นเชียนมันเนี่ยเนาะ เพราะว่าเขาไล่ลักบาดนั้นหลายเต็มมา เขาหาที่ปล่อยออกก็ได้ เขาโดบอกปันให้ ผัวคำเขาแหละ เขาโดให้เปิ้นผัวคำเขาครั้ง ครั้งวางปันไหนเขาจังปล่อยไหน เอาค่ะ เจอค่ะ เสียงคำจำไม่เอาว่าถ่อมนี้จะได้ซ้ำเพิ่นเป็นดังหมอกสังคำ น้ำใจของหมอกเสียงในอันว่า ล่องฝากหัวใจไหน อ๋อค่ะ ล่องฝากหัวใจ ต้นมนต์ใจถึงปี้น้องเอากูกูกูก้น สามสาค่ะ เจออันตุ๊กตักถึงเด้อ พี่หนุ่นชี สืบพินเขาหอมากูกูกูก้น สามสาค่ะ บางเจอก็อ่องเตียนหมายมาอยู่ที่เป๊าซานเนาะ อยู่ที่ท่านที่ไทยเหรอ ปี้น้องไต้หยานเบิง อันกะเหตุการณ์ขากินเด้งต้องแลขาส่งเงิน ตาตีเฮาล่าเฮือนเฮา หลังหือตีลมใจเขียนใจ ตาตีเฮาลูกเมเฮา นั้นก็เมลูกเฮา ได้กินอยู่ลมใจเหมือนเปิ้นในเฮาได้บักบีมา หลังหือล่าเฮือนเฮาตีมนก้นเฮา เฮือนเฮาตีได้ค่อนตอม ก็ขัดใจโจจ้า หยานออกตีบ้านตีสวนตีบ้านตีเมืองเฮา กะเหตุการณ์ก็มีหลำหลายเนาะ ก็สู่ต้องเฮาเจออันปี้น้องไต้หยานเบิงเฮา แห่งการเจอกะอยู่ป้าหลอกเหตุการณ์ในก็ เฮาได้อยู่ดีจินหวาน ดมน้าโตเจ้าเก่า เฮาได้อยู่ดีเซอสาเหรอ เฮาได้ดำนาตั๋วเจ้าเก่าอำกา ห่มปะ อันเฮาว่าเหตุการณ์สังก็ไหน เฮาผู้ใดสนใจสนโค เฮาผู้ใดเพ่นใจเพ่นโคอำกา เฮาลองเยียงอัน เฮาเหมือนหนังกังใจอ่างอันไหน เฮาผู้ใดปองเป็นไหน อันอยู่แล้ว เต้ายินเขาจื้อโปรเจนเฮาได้ มีปี้น้องไตก็เขาตังหลาย มาม่วนใจ มาต้อนจูได้แก่นเตจมซื้อตี้หนังว่าไหน เสียงคำคือหวานเฮาดำได้ เฮาว่าถ่อมยินจูได้เป็น สัจวาล่วงฝากหัวใจ เสียงคำ ปี้จ๋ำคำ ให้ต้อนม่วนใจถึงปี้น้องเฮากู้ก็ ก็ยินจมขอบใจถึงหยับใจถึงกู้กู้กู้ก้นแหน่ เจออันได้เหลโหเมมือมา เอกปาไล่หัวใจมา ต้อนจูถึง หังคืออ้ายใจวันนะ เอกปาใจเออว่าใจอ้ายเหลี่ยมเฮาสองโก้ ทิ้งจักได้กู้กู้กู้ก้นนี่ก็เป็นอันจมเซอ หยับใจถึงเต้ๆค่ะ จมเซอตังหลาย ปันเอ็นปันแฮงค่ะ จมเซอ จมเซอฮับต้อนไหน แล้วว่างเฮาเป็นเตอร์ของ ยงไม่จงชิน ยงไม่ที่จงชิน ยังจะมักสื่อเตียนสื่อไทยเนี่ย ใช่ค่ะ เป็นอ่องป่อยหางเสียง อ่องป่อยหางเสียงเตอร์ของ เตอร์ของ แหม หลังบ้างซื่อหลังเมืองขอในก็ซ้ำมีหางมันไทยเลิงเลยค่ะเหรอ ซ้ำมีอ่องตี เป็นตีเลิง ป้องกันไหน อ๋อค่ะ กูถ่อมเฮาเจออันยินถ่อมเสียงกองโป้ยก็จำถึงเขาย้ำตีหย่อนเสียมา ก็สู่ต้องให้กูถ่อมเฮาเปิ้งมุงมองถ่อมในกูกูกูก้นให้เลยอยู่ดีกินหวานค่ะ มีกูถ่อมเฮาอันอยู่แล้วเต้ายินเขาเลยว่าใครหันเสียฟัง เพราะว่าใครหันเสียฟัง เข้าแล้วจื้อโปรเจนเอามาต่อหันอ่ะ ยามไม่ปูหันแนว ยามไม่ปูหันแนว เบิกสงค่า เป็นกูเลยก้นเดาปีล่อง เอ้ย กูล่องสาวล่องใจกูเลยก็ให้เลยอยู่ดีกินหวานค่ะละ 小班吃饭呢。 ใครว่าหันนะ ใครว่าอยู่ในกองโป้ย ผู้เหรียญปุ้นกะ อยู่ในกองโป้ย เต้ ฝ่ายกองโป้ยเต้ ปอเฮากะกินข้าวแล้ว ไปบ้านในฝ่าย แล้วเต้ายินเขาเฮาเอกปาแล้วสืบพินเขาเฮา ยังเตอจมเซอต้านโตปี้น้องเฮากูกูกูก้นอยู่ เพราะว่าหันถึงปี้น้องไตเฮากูกูกูก้นเนี่ย เจออันปันแฮงใจเฮาค่ะ อ่องป่อยหางเสียงเนาะ อ่องปองการข่าวเหมอ อามิวเอเตอร์คงเฮาแล ปันแฮงใจมากูกูกูก้นในเจออันปี้น้องไตเฮาเหมือนกา ปี้น้องแฮงการหลานเมือง เอกปาปี้น้องกูเอิงเสิงเมือง ปี้น้องบางเจอก็เป็นปี้น้องเข บางเจอก็เป็นเจอคือต่างเบลไว้ลอ ปันหัวใจมา เอกปาต้อนจูถึงบอกอาหัวใจอาหัวเมมืออา เจอได้มาก็เป็นอันจมเซอเต้ๆค่ะ หยับเจอตังหลาย ปันแฮงใจ ปันแฮงใจเสียกำ สองกวางเคยเสียฝังสองก้นสองก้น ไอ้ปกติซ้ำคืนโจอาจจะมันลำเลียนแทนปองไหน 欢迎欢迎欢迎各位来直播间里的每一个朋友。 老板想好金米罗 ไอ้ลอ 金米罗 ฮ้องอ้ายใจวันตั้งใจเหลี่ยม ไอ้ใจเออไหวกะกินข้าวแล้วเสียงข้าวว่า คนมองเสียฝังตรงไข่กา เพราะว่ามองแต่ ฮ้องอยู่ ฮ้องอยู่ กูก็กูก้นข้าวเลย เย็นจม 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 ว่าบ่ต้มลีต้มสุกไอ้เปิ้นถ่ายข้าวว่า ยินจมค่ะ เพราะว่าได้ยินคำโคยก็ใจอุ่นแน่ ใจอุ่น ต้องก็ อิ่มมาข้าว แล้ว เขาเคยใช้ฟังพอดีเช็คกันในกากินข้าว เหมาะสมค่ะ พี่น้องของทั้งหลาย ถ้าถึง 星期几嘛 星期一 เนาะ 星期一 ตั้ง 星期五 เหรอ กันวัน 12 ลาลีถึงลาลีเลิง ข้าวย้ำเลิง โจมองไง เข่งย้ำคำห้องฝากต้นบนเจอ แล้วอ่องปองการข่าวเบอร์ อามิวเออึ่งเตอร์ของเขา ข้าลังยี่ฝังในเอกปาอ้ายใจวัน ใจอ้ายเหลี่ยมในใจเออว่า กูกูกูก้นในเปิ้นท่า ฮบโตลาพี่น้องเขา กูกูกูก้นค่ะ มาส่งค่ะ มาส่ง มาส่งค่ะ